같은 경우는 환자분 수술할 때 하라고 해야겠죠? 안전하게 심전도를 체크하면서 수술해야겠죠? 그리고 산소 포화도를 다 측정할 수 있는 수술 모니터 감시 기구고요. 마취 기기입니다. 국소 마취를 제외한 나머지 수면 마취나 전신 마취할 때 쓰는 기계고요. 얘는 환자분들 수술할 때 쓰고 있을 수 있는 내시경 장치고요. 카메라 라이트를 소독 돌린 후에 안전하게 연결한 다음에 EI로 내시경을 이용해서 수술을 하고 있습니다. 동영상 찍는 발판, 사진 찍는 발판이 있거든요. 그래서 원장님들이 동영상도 찍으면서 사진도 찍으면서 수술할 수 있고요. 순간순간 바로바로 사진이나 동영상이 가능하고 이렇게 찍은 것들을 환자분한테 설명해